네. 했으면 너 끝났어. 팀 갈까요? 먼저 나 대신 할래? 나 해설할게. 전사 우리 팀 1. 할거 많아. 로비 빼고 J팀 팀 1, 수원이 문제 팀 만들고 팀 2. 있었어 지금. 도미야 너 내일 언제 오냐? 나 좀 늦게 가야 돼. 몇 시에? 저녁에 갈 것 같은데? 안 돼. 아, 나도 빨리 가고 싶은데 어쩔 수가 없어. 몇 시에 오는데? 아, 너 몇 시에 만나지? 너네? 6시부터 들어갈걸? 나 한 7시, 8시? 7시에서 8시 사이? 빨리 갈게, 최대한. 그래 빨리 와. 오케이. 아니 평택에서 오는 거야? 어, 어떻게 오겠지? 기차 타고 가야겠네 차 영등포. 타고 와야지. 영등포까지. 뭐죠? 인터뷰 안 하나요? 기다려. 할 건데 얘네 지금 아니. 팀 다 갈라지고. 아 상현 씨. 또 한 명, 예. 한 명 누구지? 내일 뭐 하세요? 진우, 수원, 내일 시은. 운동이요. 대현이랑 같이 해? 2시에 만나서 운동하기로 했어. 아, 뭐 이런 날까지 운동을 하고 오시나. 저희 인터뷰 내려갈까요? 네, 좋습니다. 팀 1부터 가시죠. 네. 네, 팀 1 인터뷰 가겠습니다. 네. 안녕하십니까? 그렇네? 네, 대현하고 안녕하십니까. 내려와. 그 뭐냐? 뭐 없어 그럼? 다 왔어 우리. 대현하고 없어. 대현하고 대현 씨, 수현이 안 거야. 대현 씨는 대현이 형 이거 픽스는 어떻게 할 거야? 어디 갈 거야? 원태번이? 나 정글만 아니면 돼. 근데 뭐냐, 내 생각에 제이가 미드 가는 게 낫거든. 혹시 든든한 거 가능하냐? 뭐냐? 든든한 거? 서버밖에 안 법. 하려고 그랬는데. 원이 어제 여기 스파이 한 명 있는데 이잡상이랑 상현이 있구나. 탑 찢었잖아. 그럼 하요. 왜 안 내려왔어요? 내려왔다가 쟤네 준비하는 것 같아서 준비 다 되면 내려가자. 예, 알겠습니다. 이자비로. 저도 잠시만 다음 주 스케줄 좀 정하고 있어서 잠시만요. 오케이. 저도 회원분들이랑 잠시. 준비되면 내려가자. 준비되면. 뭐 물어보지? 상대팀의 잠시만요. 저도 일 좀 하고 올게요. 건조 어디감? Where? 이잡이? 이잡 상은 뭐냐? 이즈 잡으면 상현? 들어갑니다. 나지. 네, 준비되셨나요? 네, 준비됐어요. 네, 준비됐습니까?
네, 뭐 저희는 뭐 인터뷰 없이 말보다 행동으로 보여드리겠습니다. 이상입니다. 이 질문 두 개만 드려도 될까요? 아, 네, 드려도 됩니다. 네. 오늘 게임에 있어서 이제 주요한 픽이나 혹시 챔피언. 그거는 확실한데 우선은 약간 하은이가 어제부터 좀 약간 자신감이 없어 하더라고요. 그게 자신감이 1번이랑 그리고 영머니의 어제 약간 캐넨 플레이 나름 두 가지가 좀 트로지나가 시작하는. 머니와 하은이가 이제 주요. 네, 하은이 잘하는데 자신감과 네, 저는 지금 약간 페이커가 와도 제가 이긴다는 마인드거든요. 예, 알겠습니다. 그 마인드 알고 잠시만 뭐 기다려주세요. 다음 질문은 뭐죠? 다음 질문은 뭐죠? 같은 질문이었습니다. 주요 플레이어 및 챔피언 물어볼라 했어요. 챔피언은 뭐 거기서 거기라서 제대돼도 상관없습니다. 예, 알겠습니다. 네. 네. 오케이. 네, 안녕하십니까? 안녕하세요. 네. 안녕하세요. 네, 혹시 오늘 게임에 있어서 주요 픽 및 챔피언 어떤 게 있을지. 일단 머니 형이 팀한테도 숨기고 있는 그 픽. 난 숨긴 적 없어. 아까 전에 일단- 연습하던 거 있었는데 나도 몰라 뭔지. 픽보다 머니가 더 중요하다는 오늘 예, 주요 관건의 이게- 플레이구나. 육두머니냐 아니면 일두머니냐. 주사위 1의 머니, 주사위 6의 머니. 한 3 정도 뜨면 이긴다고 보시나요? 3 뜨면 우리가 안될것 같아요. 이길만 하다고 생각해 나. 3 뜨면 아, 이긴다. 네, 알겠습니다. 하나만 좀 요청 드리면 픽 너무 칼픽이나 칼벤 좀 안 하셨으면 좋겠어요. 쫀쫀하게 우리 좀 그렇죠. 얘기 좀 하면서 하게. 그러니까 너무 막 알겠- 30초 막 할 건 없는데 팡팡팡팡만 아니면 오케이. 좀 여기서 부탁드릴게요. 상대 픽은 근데 좀 뻔해. 그 하는 게 다 고정이 돼 있어. 그치. 들어갑니다. 오케이. 저 이제 뭐. 준비 되셨나요? 날 새겠어요, 윤모씨. 빨리 합시다. 고 할 거고 부탁 하나만 드릴게요. 안 합니다. 그러니까 밴할 때 너무 칼벤이나 뭐 칼픽 해도 괜찮은데 너무 막 탁탁탁 우리 이제 약간 밴 보면서 이제 해설도 한 마디씩 하게 한 마디 시간 정도만 딱 줬으면 좋겠습니다. 오케이. 네, 감사합니다. 알겠습니다. 네. 이러리 가겠습니다. 예. 네. 상현아 준비됐나? 네, 됐습니다. 준비됐습니다. 좋아합니다. 이잡이 로비로 오시고요. 시작해 주세요. 고고. 이잡이 왜 저기 내려가서 안 올라와? 잠깐만 내가 이거 켜줄게. 이잡이 이 새끼 항상 제대로 이게 하질 않네. 야, 빨리 올라와. 네. 뱀픽 예상하는 거 있습니까 혹시? 아무래도 럭스는 바로 벤이 되지 않을까 싶습니다. 럭스. 예, 또 시엔사의 럭스 이게 본 라인이 참 힘들어하는 거라서 일라가 벤이 먼저 되네요. 역시 대시 커플을 견제하는. 네. 이쪽에는 남제이의 아칼리나 짜스타의 뭐 카이사, 루시안 또 루시안 네. 나미를 견제하는. 왜냐면은 또 바텀 듀오가 서로 양쪽에 캐리라인이기 때문에 역시 루시안. 루시안. 역시 여기서 루시안. 무조건 럭스 나올 것 같습니다. 네, 일단 럭스는 밴하고 보자. 예. 근데 여기서 모데카이저까지 나올지. 모델 아예 투벤을 때린다. 투벤을 때려버리면은 이제 또 대현 선수가 토론토인대 선수가 거기 정글 갈 수도 있거든요. 그렇죠. 그러면은 이제 일단 여기에서 지금 이거 럭스를 살린다? 럭스가 벤이 나올 거 같고 제가 봤을 때 모델을 살릴 것 같거든요. 그렇죠. 이쪽 마지막 배는 지금 남이? 대현 시은상의 벤이 조금 힘들긴 합니다. 요거 제드를 지금 밴하는 거는 한이를 미드를 보내겠다는 딱 의지거든요. 왜냐면 백스가 오픈이 되기 때문에 백스로 가자 이렇게 얘기가 나오고 있을 것 같습니다. 백스나 럭스 둘 중에 하나 위에서 잡자. 이러면은 여기서 이제 럭스 밴 안 나오면 럭스 잡고. 그렇죠. 럭스가 죽으면 여기서 세라핀 잡나요? 럭스 나옵니다. 세라핀 아니면 제라스. 제라스. 이미 워낙 픽
그 챔피언 폭이 넓어서 예. 물츠 노틸러스도 있거든요. 그쵸 그쵸. 근데 여기 그 뭐냐 김수원 선수가 한타를 되게 좋아하기 때문에 그 세라핀을 보고 한타를 역시 그 생각할. 예. 너 한타를 높고. 바라보고 이자 해설위원님 너무 조용하십니다만. 아니요, 지금 듣고 있습니다. 예, 말씀 좀 나눠주시면 감사하겠어요. 예. 여기서 진아 룰루 밴 됐는데 뭐 생각하시나요? 아무래도 같은 바텀 듀오로서? 소라카 아니면 애니 둘 중 하나인데. 소라카 아니면 애니. 근데 이제 또 동자 짜스타 형님께서 편하게 해라. 그쵸. 해라. 시그니처 픽 나왔죠? 자신 있는 거 해. 자 여기서 원딜을 먼저 뽑아야 되거든요. 럼블 뺏기. 럼블이 살았구나 생각해보니까. 이거를 영머니에게 넘겨주려고 하는 픽인 것 같거든요. 이렇게 되면은 영머니가 미드를 갈 가능성이 크고 여기서 이블린 정글이? 제드를 밴했는데 하은이가 정글을 가는 그러면 거는 이제 김수원 씨가 미드를 가겠다. 예상 웬데요? 근데 럼블로 데리고 가려고 했는데 이게 예상을 넘긴 것 같은데. 네. 맞네요. 이게 럼블 갖고 갈라 했는데 아니면 이거 그냥 수원이는 약간 국밥 챔프 많이 하니까 세주안이나 뭐 이런 거. 여기서 그럼 남재희 선수가 여기서 미드가 아니고 살아있거든요? 정글이거든요? 그쵸? 아칼리, 르블랑, 스웨인? 라이즈 좋죠. 미드 교과서적인. 근데 남재희 군의 라이즈를 아주 못 봐서. 다음에 아칼리 픽할 것 같습니다. 그 페이크 픽이다. 트페? 이거 뭔가 약속이 되어 있는 픽인가요? 굳이 3픽이 안 나가도 될 만한. 이거 특패는 잘 모르겠는데요. 카운터로 당할 수도 있는데 충분히. 잠깐만 이러면은 머니가 탑럼블인가요 이거? 아니면 정글 럼블인가요? 짜동 해도입니다. 그냥 짜동 해도. 제가 봤을 때 뽀삐만 밴이 되지 않으면 머니 씨가 탑을 갈 것 같습니다. 이게 그럼 근데 이게 럼블 탑일 가능성이 크죠. 머니 럼블 정글 시키기는. 럼블 탑이에요, 이거는. 네, 100%. 럼블 탑이. 이거 대현이 모데카이저한테 찢길 가능성 꽤 높거든요. 여기서 뽀삐 밴 예상하시죠? 뽀삐 역시 뽀삐 나오고. 예상하고 여기서 아무래도 트타 밴 마지막 나오지 않을까요? 아니야, 세주안이나 약간 이런 거 할 것 같긴 한데. 왜냐면 근데 지금 수원이가 미드예요. 세주안이 밴 나올 필요가 없어요. 미드 세주 합니다. 그리고 트타가 나오면 사고예요. 애니기 때문에. 그럼 애니랑 좀 구막이 맞는 픽이 뭐가 있죠? 그 짜스타 입장에서요? 예. 카이사? 뭐 애쉬 이런 거 할 것 같긴 애쉬. 한데. 그브 밴을 카이사보다는 지금 AP가 많이 나왔으니까 AD를 그브 미드를 갈 수도 미드 있으니. 그브 수원이의 그거 남재희 군의 생각에는 제 생각에는 말자나 근데 AP가 많아서 이거는 여기서 혹시 킨드레드나 이거 근데 지금 AP가 50을 빼서 50을 이래서 살려놨구나. 50을 자기가 가져가겠다는 판단. 지금 제가 봤을 때 오른쪽 팀이 그 남재희 팀이 뱀픽에서 지금 럼블과 50을 가져가면서 상당히 조금 더 잘 뽑았다 볼 수 있거든요. 저도 거기서 예상을 조금 계속 비껴나가게 50은 숨겨져 있겠다 생각했는데 바로 뮤티슨이 50을 가져가 버리네요. 트타. 사고예요. 진짜 사고예요. 세라핀 왜 이게 사고죠? 한번 말씀해 주시겠나요? 트타는 기본적으로 이제 그 점프를 해서 상대를 암살하는 입장인데 자 N입니다. 점프하면 바로 스탑 곰돌이한테 먹나요? 죽습니다. 이거 미드 세주는 좀 아닌 것 같은데요. 제가 말했죠. 수원이 라인 가면 국밥천밖에 안 해요. 오히려 미드쟨? 미드 모데카이저? 미드 쟨? 미드 갈것 같습니다. 미드 모델. 근데 이거는 근데 근데 이거 그냥 애니라서 그냥 애쉬 할 것 같긴 한데. 이즈리얼도 이제 짜스타의 그 시그니처 픽 중 하나거든요. 이거 게임 어떻게 보시나요? 일단 예. 지금
시은상 팀이 이니시가 조금 약해요. 아 이니시에이팅을 받쳐줄 챔피언이 없다. 네. 지금은 오른쪽을 보시면 럼블 이퀄에다가 50이 먼저 들어가면 애니 군까지 깔아면 이거 조금 받아치기 힘들 수도 있거든요. 아 그쵸, 조합상 이거 짜스타 팀이 남자의 팀이 좀 좋아 보이는 딱 그 느낌은 보이고요. 그죠? 네. 세라핀의 궁 말고는 지금 걸 게 없습니다. 저기는 아니면 쉔의 도발 정도? 아 이게 근데 그 저티어인 뭐 영머니나 그 영머니가 럼블도 있고 이거 1인분 하기 굉장히 좋은 챔피언을 했기 때문에 아 근데 베데카이저 쉽지 않아요. 아 이거- 그래 맞아. 라인전에서 이거 머니가 얼마나 터지거나 아니면 반반을 갈지 그게 좀 주요 관건일 것 같은데. 아 럼블은 한 번 죽으면 계속 죽는. 그쵸. 네. 한 번 안 죽고 잘 버텨도 모데카이저한테 진실의 방 끌려가면은 그냥 그 범죄도시 강회장처럼 쳐맞는 거거든요. 제가 봤을 때는 그 럼블이 살이면서 플레이를 잘 안 하거든요. 그래서 좀 걱정이 됩니다. 그쵸. 럼블은 불로 지지면서 라인을 이제 딱 끌어야 되는 건데 그게 미드 같은 경우는 이제 라인 빨리 조지고 도망갈 수 있긴 한데 탑은 또 이제 라인이 길다 보니까 모데카이저한테 한 번 잘못 끌리기라도 해서 패시브라도 이제 걸리는 만은 벗어날 수가 없거든요. 그리고 이게. 또 열 관리되지 않는 상태에서 럼블이 끌린다? 그냥 두드려 맞다가 딜교환 하나도 못 하고 그냥 빼는 순간 빼는 거밖에 되지 않습니다. 그쵸. 그 럼블은 심지어 체젠 스킬도 없기 때문에 포션 2개로만 좀 쉽지 않아 보이기도 합니다. 아 이거 그리고 여기서 또 관건은 하은상이 이블린을 참 잘해요. 아 그쵸 그쵸. 참잘 탑니다. 근데 한 번 말아먹으면 멘탈이 너무 유리 멘탈이라 잘 복구가 안 됩니다. 아 인정합니다. 그 심지어 이블린 또 초반에 6렙 전까지 50을 도망 다니기만 해야 되는 챔피언이기 때문에 그리고 동선도 굉장히 중요할 것 같고요. 유티생은 조금 어그레시브해서 좀 카정을 많이 들어갑니다. 아 그쵸 저 약자멸시하는 이제 그거 예, 자기가 무조건 이긴다. 좋죠. 이 수원상은 조금 생각 없이 들어가는 경우가 좀 있는데 아 이게 있죠. 원상은 아무래도 토론토 대학 출신이다 보니 이제 내지컬이 조금 더 수원상보다 높지 않나. 아 그쵸. 그렇게 50이 블루의 카정을 들어왔을 때 럼블에 합류한 모데카이저의 합류도 굉장히 중요할 것 같고 미드 구조도 쉔이 이게 특패 상대로 라인을 밀 수가 없는 구조기 때문에 맞아. 50이 카정을 들어가기 굉장히 좋은 구조긴 하거든요. 저는 이게 사실상 지금 보면 트타 해조 조합이 됩니다. 지금. 아 그쵸. 아 근데 이게 또 세라핀 궁과 쉔 궁만을 바라보고 게임을 해야 되는데 쉔궁이 또 근데 기가 막히게 들어가면서 아니 이게 요런 그림도 많이 나올 수 있기 때문에 제가 살짝 조금 예상을 해보자면 네. 이블린이 네. 지금 저쪽 상대로 암살할 수 있는 조합들이 꽤 있어요. 아 애니와 흑패가 조금 암살을 많이 당하지 않을까. 그쵸. 완전 뚜벅이뛰기 때문에 플래시 한 번만 빼놔도 그리고 럼블도 좀 딜템을 많이 가면 또 럼블도 순삭을 잘 당하거든요. 그쵸. 이거 예상이 좀 안 가지만 일단 인베는 오실 것 같습니까? 안 오실 것 같습니까? 인베 왼쪽 팀에서는 그 인베 방어를 할 것 같고 둘 다 그냥 인베 방어만 하면서 들어가지 않는 아마 오른쪽 조금 더 포킹 조합은 좋습니다. 트페와 이제 이지가 있기 때문에 네. 이게 근데 조금 생각을 해준다면 김수원 군이 그 이블린의 카정 방지를 위해서 5명이 다 같이 달려가지고 와드 받고 렌즈로 바꿔주는 그런 플레이 그 정도로 스타트를 해가지고 이제 상대 정글 스타트 위치 정도 찾아주는 게 서로에게 좀 좋죠. 이블린이 발 풀리기 하기 위해선. 좋죠. 아, 네 시작됐는데요. 화면 보이시나요? 네, 보입니다. 이미 게임은 시작된 상황인 거죠? 네, 게임 지금 한 3분쯤 되고 있을 거예요. 네. 아, 이자이상 그 마이크 껐다가 또 귀신처럼 혼자 나왔네요. 네. 네, 게임 시작됐습니다. 그러니까 이제 아, 네. 이거 살짝 많이 끊기는데 이거 조금 어떻게 방법이 없을까요? 말 끊기시나요? 아니 말을 끊기는 것보다 화면이 좀 많이 끊깁니다. 아, 화면이요? 잠시만요. 아, 그러네요. 껐다 한번 다시 켜겠습니다. 소환사의 협곡에 오신 것을 뭐야? 환영합니다. 지성이 형도 말해. 아, 그래. 어차피 건조 말도 많이 안 한다. 그래, 지성이 형도 말해. 지금 운전 중. 지금 많이 끊기네. 아, 많이 오케이, 끊기네? 왜 이러지?
네, 계속 끊겨요. 나도 지금 보고 있는데. 아씨, 빨리 이거 해야 되는데. 품질이 너무 높아서 그런가? 그런가? 이거 좀 바꿔봐야겠다. 수정 어디야? 나 집 다 와가. 아 가고 있어? 형도 해설 같이 해요. 이렇게 집 들어가서 샤워만 하고 두 번째 게임은 할 수 있을 것 같아요. 아 지금 안 끊깁니다. 네, 지금 좋습니다. 네, 게임 좋아, 좋아. 시작됐고요. 아, 네, 좋고요. 보는 것처럼 지금 빨강 팀 와드 박아줬고요. 파란 팀은 그냥 리시 받으면서 시작하는 그런 모습. 둘 다 정법이고요. 네. 지난번에 좀 패배에 와 규선님 어서 오시고요. 자신의 플레이에 대해서 조금 아쉬운 모습을 보였다고 좀 해서 자 게임 시작됐고요. 또 이제 그 문진호 군과 짜스타의 저거를 그 원딜 대전. 이를 써주면서 리시를 해주네요. 폭탄 달아주네. 스타의 황금 리시. 네. 역시나 예상했던 대로 그 트페가 라인 주도권을 가져가면서 푸시하는 모습이고요. 럼블도 저력 구간에서는 뭐 푸시가 되긴 하죠. 오, 좋았고요 방금. 네, 좀 맞춰 맞으면서 하는데 쉔인데 쉔은 이게 또 체젠이 근데 지금 너무 앞에서 너무 알짱거리거든요. 받아 먹어야 되는데 저 하나 놓치겠다고 못 놓친다고 저거 먹으려다가 빨리 죽거든요. 체젠이 안 좋기 때문에 바이게 싸움이나 이런 거 이제 저렇게 피 관리가 안 되면 가죽이 좀 어렵습니다. 2렙이 됐지만 너무 많이 도발. 이 근데 도발? 1렙 쉔 맞딜 엄청 세요. 좋았고요. 방금 딜교는? 딜교는 좋았습니다. 근데 선이랩은 바텀에서 가져가는 모습이고 짜스타에서 가져가고 피 상태나 이거 뭐 나쁘지 않습니다. 라인 주도권은 그 전 라인 다 그 요즘 레드 팀에서 가져가는 모습이고요. 올라왔습니다. 요즘 그 특징이 지난번 MCK에서는 이거 플래시 잘 이블린 필 2개와 킬 교환. 이거 굉장히 잘 노렸죠. 진짜 이거 그리고 트페는 지금부터 이제 라인 밖으로 못 나와요. 이블린이기 때문에 플래시가 없으면 그게 굉장히 크죠. 하은상이 퍼블을 먹고 나면 자신감이 많이 올라요. 심지어 또 근데 50이 오고 있거든요. 과연 잘 됐고 모데카이저 플래시 교환하는 모습. 이거 전반적으로 레드 팀에서 너무 좋은 모습이고요. 50 여기 들어오죠. 50 이거 근데 너무 위험하고 블루 먹고 내려가는 모습이고. 근데 이거 블루 팀에서 퍼블을 가져가면서 굉장히 잘 노렸고. 야 너무 좋았습니다. 처음 힘땡이 너무 예리했어요. 여기서 지금 모데카이저도 아직 힘을 비축하면서 라인 주도권을 라인을 받아먹고 있는 모습. 근데 지금 영머니가 라인을 잘 밀면서 잘 버텨주고 있어요. 네, 그 바텀도 라인 주도권 지금 다시 가져왔어요. 방금 끌릴 뻔했는데 2로. 근데 모데카이저는 W가 있기 때문에 이거 아이템 켜져. 열관리 좋아요 지금. 그래도 나름 그 영머니의 모스트 픽이기 때문에 안전하게 플레이를. 이블린 올라오거든요. 이블린 또? 잠깐만. 왜 이래? 화면. 제가 봤을 때 프레스. 근데 맞았고. 근데 열관리 다 아니 이거 왜 도망가? 싸우지? 자동 가면 다시. 영머니 스타일. 근데 50 바텀에서 플래시 빼고. 아깝네요. 이거 좀 아까웠어요 방금. 지금 그래도 애니 플래시 빼고 그 바텀에서도 플래시 교환 있었고 이 정도면 그 세라핀 포션도 2개 있기 때문에 나쁘지 않아 보이거든요. 네. 지금 50 이제 칼날부리로 좀 먼저 털겠다. 아까 전에 이블린이 탑에서 보였기 때문에. 바텀도 잘 빠졌죠. 근데 이거 칼날부리 빨리 먹고 가야 되는데 쉔이 좀 이 맵 리딩을 잘해서 좀 볼 수도 있거든요. 이제 다시 주도권 바뀌어. 이거 보셨죠? 지금 미드에 50 칼날부리 먹고 있는 거 딱 알고 있는 모습. 지금 여기서 이제 6렙 다음 라인 지금 이제 6렙인데 라인 받고 당겨오는 순간 진실의 방에 끌려가게 되면은 럼블은 죽은 목숨. 좋았죠. Q 콤보. 근데 W 힐 참 데데카 W 활용을 정말 잘하거든요. 좋아요. 지금 P도 풀피가 된 모습이고 CS도 18개 대 17개. 미드도 오히려 잠깐만.
이게 네, 말씀하세요. 아 이거 위험해. 궁에 꿀 아니죠. 이게 왜 안 바뀌냐? 아 이거 럼블 빨리 집 가야 되는데 뭐야? 이거. 하면 너가 하는 거야? 아니야 자유야. 아, 그래? 엄청 짧게 보여주고 바뀌어. 그러니까 이게 자유로고 내가 하면은 약간 요 느낌이 안 나가지고. 예. 지금 근데 요 라인 바뀌고 이제 탑은 라인 반 나오는 순간 그냥 계속 죽는 거거든요. 트택 뛰었고요. 이게 바로 이자비님이 말한 그 구도 말하시는 거죠. 안 되죠. 트타는 이래서 픽이 좋지 않았다. 탑 상황 한번 볼까요? 탑 상황. 탑 상황 한번 보여드리겠습니다. 지금 라인 밀어놓고 서로 6 찍은 상태로 일단 럼블은 집을 갑니다. 둘 다 집을 찍는 모습. 이제 다시 보스로 가볼까요? 네. 이거 버그야? 버그 같은데? 어떤 왜? CS 왜 17개로 나와? 그런가? 17개 맞는 것 같은데요? 아니야 이거 리셋 계속해. 리셋 버그야. 됐다. 지금 이블린이 용을 챙겼고요 지금. 네, 지금 탑 주도권 CS 보니까 CS 한 20개 정도 차이 나고 구도 많이 망가진 느낌 들거든요. 지금부터 이제 요거는 이제 이블린 한번 이용해가지고 근데 이블린이 갱을 와도 오공이 갱을 와도 모데카이저는 진실의 방으로 그냥 한 놈 끌고 가서 때려보면 되기 때문에 지금 오거든요. 이퀄라이 근데 W 빠졌어요. 이거 죽었어요. 이거는 위험하거든요. 방금은 데리카이저가 투어를 만든 판단이 욕심이 너무 많았어요. 이거는 이거는 와드도 있었는데 이 모델 궁도 50 분신한테 썼어. 잘못 들어갔죠. 이거 너무 아쉬운데 이거 근데 어차피 이 정도는 괜찮아요. 모데카이저. 방금 이게 잠깐만. 근데 이게 진짜로 구도가 안 되는 구도긴 하네요. 근데 지금 문진호 선수는 자기 숙련도로 그냥 다 죽여버리겠다. 약간 이 마인드로 트타 피한 거거든요. 무조건 정화를 들었어야 돼요. 딸려면. 이게 이제 원딜러의 시선. 두발 들어갔고요. 미드 딜교 이루어지는 것 같은데. 애니 상대로 안 좋은 것 같긴 하고. 네, 미드도 근데 쉔이 좀 진짜 잘 고른 게 트페가 로밍 가면 쉔은 더 멀리서 갈 수 있거든요. 트페가 지금 이거 카운터 제대로 뽑은 거라서 트페가 궁 따면 이제 쉔으로 따라가겠다. 약간 이 마인드로 하는 건데 오공이 또 왔어요. 네, 도망가고요. 애니 궁. 이거 근데 플래시가 일단 플래시 있긴 하는데 잠깐만. 쉔 근데 트페도 따라왔어요. 오공 한대. 쉔이 잡았고요. 쉔이 앞라인 다 막아주고 있고 밑에서 밑에 잠깐만. 지금 플래시까지 뺐는데 아쉬운데요. 도발. 드리블기. 플린의 합류가 너무 미쳤어요. 이게 쉔 궁이 트페보다 뭔가 트페 궁은 괜찮았는데 이블린의 궁이 너무 예리했어요. 네, 이블린 합류까지 이게 너무 좋은 상황에서 이루어진 그런 거였고 지금 이러면은 탑도 너무 힘들기 때문에 제가 말씀드렸죠. 이블린이 멘탈이 약한데 힐을 먹고 게임을 하면 이게 달라집니다. 이게 이렇게 또 되네요. 지금 영원히 두드러 맞아요. 일단 미드 쉔 픽에 대해서 처음에 되게 의아했는데 이거 굉장히 지리는 선택이 아니었나? 이건 칭찬합니다. 특배가 딜 너무 안 나오거든요. 이게 로밍을 가는 이유가 없어져요. 이게 CC 바지밖에 안 되거든요, 이거. 이거 영원히. 영원히. 한대 W 있거든요. 한대 너무 늦었습니다. 오공이 와도 이거 좀 위험해 보이는데. 근데 W는 없는 상태라. 근데 W가 돌면 이걸 컷을 해주네요, 다행히. 근데 이러면은 이제 그래도 502 한타에서 조금 더 변수를 창출할 수 있을 만한 그렇긴 한데 지금 다른 라이너들이 너무 망했거든요. 일단 쉔이 미드 주도권을 이렇게 가져올 줄 아무도 몰랐습니다. 이거 너무 힘들거든요, 미드가. 이거 굉장히 재밌는데 두 해설위원은 어느 팀의 승리 예상하셨었나요? 저는 아무래도 이게 이제 유티생과 미드의 합작이 좀 이루어질 줄 알았는데
아 이게 너무 안 나와주네요. 아, 미드에서 이게 저도 개인적으로 레드팀의 승리를 예상하긴 했습니다. 아 이게 근데 뱀픽 전에는 레드 팀이고 뱀픽 후엔 블루 팀. 뱀픽도 얘가- 저는 레드팀이 조금 더 좋았다 이렇게 생각했었거든요. 근데 이 아, 쉔과 이거- 이블린이 까비 이거 도발이 빠졌죠? 도발 빠졌고 이거 지금 쉔이 4킬 먹고 얼건까지 뜬 십장이라서 아 이블린 근데 이거를 도발이 빠진 게 그나마 다행이에요. 잠깐만 이블린 이봉이 이거를 오글린 극코 오공의 극코 이즈리얼 군까지 이거 얘는 크거든요. 나이스 큰 거 먹었어요 오공. 거기다가 짜즈리얼 지금 어시까지 챙겼고요. 지금 큰 거 먹었습니다. 블루팀보다 이 남자의 군에 한자이 좀 필요하다고 했는데 그걸 바로 보여주네요. 네, 그 처음에 요 이블린이 도착하기 전에 도발이 쉔이 빠졌던 게 너무 아쉽습니다. 그게 있었으면 특패 깔끔히 잡고 나오는 걸 텐데. 아쉽고 지금 50이 굉장히 잘 끈 상태. 특패까지 지금 모대 보거든요. 네, 지금 전령. 근데 전령은 줘야 되는데 이거 무리한 뜻도 아닌가 싶은데요. 모대 지금 그리고 궁극기도 없거든요. 모대 이러다 죽어요. 이거 쉔궁 믿고 하는 것 같은데. 아니에요. 쉔궁이어도 이거 쉔궁리에 들어가고 이블린 합류까지 와서 좋았죠. 결과적으로 모데카이죠. 여기서 또 다시 이렇게 역전을 해내는. 모대 이 어그로가 너무 완벽했네요. 모대가 이거 잘 안 잘리면서 이게 1대3 견제를 너무 잘했어요. 이블린 이게 이렇게 되면은 안 그래도 딜이 없는 특배 입장에서는 5킬 먹은 쉔을 이제 더 이상 잡을 수가 없거든요. 전 불가능이죠. 이거 끝날 때까지 저건 못 잡습니다. 네. 특패로는 못 잡고 50과 함께 합작을 이루어야 되는데 쉽지 않아 보여요. 그리고 지금 그래도 다행인 건 전령은 뺏기지 않았어요. 전령 50. 전령 그래도 50이 챙겼고요. 요거를 또 어디에 밀어줄지. 제가 봤을 때는 아무래도 세라핀 궁? 까비. 세라핀 궁 아까운데 이거 바텀에 풀어주지 않을까. 아무래도 짜스타를 좀 키우려고 50이 생각을 하고 있지 않을까 싶은데요 뭐. 지금 구멍이지? 잘하고 있어요. 지금 그래도 이게 이제 앞으로 중요한 건 이제 한타에서의 그 영머니의 이퀄라이저. 이거 굉장히 중요한 부분으로 작용할 것 같고요. 더 이상 죽으면 안 됩니다. 뭐 많이 죽은 건 아니지만. 이블린 들어가려고 하거든요. 블루 먹는 거 알고. 50 W 빼고 도망갔고. 세라핀까지. 망했는데 이거? 심지어 이게 특패 입에 들어갔죠. 지금 근데 쉔 궁은 쉔 궁 아니었구나. 네, 쉔 궁은 안 들어갔어요. 쉔 궁이 지금 특패 그 골드 카드에 잘린 줄 알았습니다. 이거 근데 이러면 이럴수록 이 짜스타의 어깨가 무거워지고 있거든요. 궁 클리어. 이거 좋은 선택이고요. 네, 지금 CS 쿨이 짧아서 빠르게 쓰는 게 럼블 입장에서는. 저거는 어차피 타워 박혔으니까 스킬로 맞고 다음 라인을 궁으로 클리어했어야 됐는데. 그리고 사실 근데 그 포고를 주지 않으려는 이 영머니의 생각이지 않았을까. 이블린 탑. 네, 지금 이블린 저거 다이브 준비하나요? 이거 모대가 먼저 맞아주면서 풀피면 원콤 낼 수 있기 때문에 이블린이 먼저 가고 궁으로 어그로 빼도 되고요. 잘못 썼는데? 근데 근데 이게 모대가 너무 사기예요. 이거 다이브도 이게 이거 미드 1대1이거든요. 절대 못 이기죠. 이건 특패가 절대 못 이깁니다. 네, 특패가 안 먹고 와도 돼요, 쉔. 한 번 더 밥 먹고 와도 되는 너무한 거 아닌가요? 이게 이블린이 킬을 많이 먹으면 먹을수록 이게 자신감이 상승을 해서 다이브를 잘 칩니다. 하는 사이. 그쵸. 이블린 트타로 걸렸고요 지금. 제가 경험치 시작하면서 봤는데 이제 트타도 이제 타워 깨는 장인이거든요. 이거 한 번 놓치면은 근데 타워에서 애니 애니 근데 이 곰돌이가 이렇게 빨리 죽어버리면 아쉽죠? 잠깐만 50이 왔죠? 이거 안 돼요. 잠깐만 이거 너무 억지 아닌가요? 그래도 곰돌이 잡았고요. 텔레포. 이거 전령도 빨리 풀어야 되는데 이거 너무 길게 갖고 있는 느낌이 없지 않아 들고 있고. 풀 뺐어요 방금. 모대 들어갔어요. 모대 잡았어요. 모대. 이거 끝났어요. 진실의 방까지. 좀 힘들지 않나. 이거 블루팀이 이렇게 압살하는 건가?
아 여기서 트타 플래시까지 잡나요? 이즈리얼. 아 근데 그 이즈리얼 지금 풀스펠이 빠졌어요. 여기서 투패까지. 근데 502 지금 모델 아니야 50이 이거 모델 궁 없거든요. 근데 될 것 같아요. 승전보 받고. 근데 쉔이 너무 변수 차단에 너무 좋아요. 쉔이 이게 변수를 절대 안 주네요. 네, 그리고 이거 짜즈리얼이 지금 딜이 많이 안 나오기 때문에 이거 게임을 그냥 터트려버리는 이블린이 여기서 마지막 결정타 날린 것 같고요. 이거 좀 아쉽네요. 이거 지난번 MCK에서 자기 자신의 플레이에 대해서 문진호군이 좀 아쉽다는 그런 생각을 했었는데 이번 경기에서는 집중력을 많이 끌어줘서 좋은 장면 바텀에서도 많이 나오고 있습니다. 확실히 트타의 숙련도는 아무도 못 따라가는 것 같아요. 네. 확실히 대단합니다. 이게 한 가지 더 있죠. 한 가지 더 있어요. 네, 거죠? 말씀하세요. 이즈리얼 저렇게 하는 거 아닌데 나와버렸어요. 이자비에 이즈리얼 저렇게 하는 거 아닌데 나와버렸어요. 이게 지금 그리고 글로벌 골드가 3,500원이 차이가 나거든요. 이건 진짜 50이 미친 궁과 이걸 한번 빼야 될 것 같거든요. 이게 사실 근데 이게 뒤집어지기가 조금 어렵긴 해요. 그렇죠. 이게 뒤집어지기 힘들죠. 근데 이게 왜냐면은 그 쉔 자체가 변수 차단에 이기고 있는데 팀 승리 굳히기에는 너무 좋은 픽이기 때문에 이 쉔 근데 진짜 감탄. 짜스타. 봤어요. 본인의 파트너는 버려가면서 이제 유유히 비전을 쓰며 사라져가는 짜스타. 하지만 지금 이제 이블린 궁 빠진 거 봤고 50 궁이랑 특패궁, 럼블 궁각이 있기 때문에 그래도 한번 보는가요? 이게 포킹이 좀 들어가야 되는데 이게 안 들어가거든요. 지금 근데 여기 세라핀 궁 빠졌고 이블린 궁 빠졌고 그 이니시에이팅을 쉔으로 해버리는 분신이었고요. 이거는 근데 이걸 잘 들어갔어요. 보여주나 영머니? 주사위 6의 영머니. 여기까지고요. 이퀄까지. 데미지가 안 들어가요. 근데 영머니 모데카이저까지. 영머니 이거 주사위 6 맞는데요? 이거 어떻게 이겼죠? 열 관리가 너무 잘 됐어요. 영머니가 너무 잘해줬고요. 잘했어요. 영머니 너무 잘해줬고 이즈리얼도 폭딜로 딱 트타 찝어서 데려가는 모습. 잠깐만 여기서 골카까지. 여기서 이러면 지금 글로벌 골드 한번 보시겠어요? 지금 1,000원밖에 이제 차이가 안 납니다. 근데 방금은 영머니의 슈퍼 플레이였어요. 영머니 너무 좋았고요. 그 트타를 녹이고 시작하고 저쪽이 방금 전 한타에서 애니를 잡으면서 궁을 많이 빼놨기 때문에 이런 좋은 결과가. 욕심을 내서 용을 한번 뺏어보려고 했는데 잡았죠? 역시 너무 아쉽네요. 이블린 잘 쓰지? 이블린 궁 쿨도 굉장히 빠른 것 같은데요? 저 한번 스킬을 잘 몰라서 방금은 영머니가 잘하긴 했는데 이블린이 커서 이블린 너무 잘 컸다. 방금 스킬도 잘 피하고 이블린 럼블 좋았는데 지금 이 세상 143 럼블 중에서는 가장 잘하지 않았나 그렇게 그렇게 생각하고 있습니다. 이거 방금 장기열이 트패가 아니라 트패가 세라핀을 자르는 궁도 아주 좋았어요. 방금은 솔직히 영머니가 굉장히 잘하긴 했는데 사실 50도 잘하고 다 잘했습니다. 이즈리얼 짜즈리얼이 대박이었어요. 방금 짜즈리얼, 럼블, 투페, 50 다 좋았습니다. 그렇기 때문에 방금 쉔도 녹이고 다 들어갈 거고 이렇게 되면은 지금 트타는 지금 투코어 나왔고요. 이즈리얼 템은 지금 투포에서 아직 멈춰 있고요. 이거 지금 이즈리얼 다음 코어 뭐 가는 거죠? 그 무라마나 가는데 무라마라 준비 중인 거구나. 근데 이즈리얼은 이 코어 때 전성기입니다. 근데 확실히 CS를 정말 잘 챙기네요. 타워 상황 봤을 때 이제 블루팀이 양쪽 사이드 1차 타워 밀어내면서 좋은 모습 근데 보여주고 미드 있고. 1차가 밀린 게 저는 좀 더 크다고 봅니다. 그쵸. 미드 1차 영머니 안 될 텐데요. 영머니 근데 이거 지금 열관리 안 돼 있거든요. 이제 되긴 하지만 상대는 럼블의 도사
예, 여기까지. 예, 딜교 좋았고 이제 럼블한테 경각심을 한번 주는 딱 그런 스킬이었고, 트페가 열심히 막아보지만 이거 2차를 밀기에는 너무 역부족으로 보입니다. 뭐야? 뭐야? 내 목소리 들려? 뭐 하는 거죠? 뭐야, 얘들아 내 목소리 들려? 네, 이제 들려요. 갑자기 튕겼어. 씨. 돌아와. 뭐야? 컴퓨터 개쓰레기네. 죄송합니다. 중요한 좀 흐름이 끊기는데요? 네. 근데 이번 경기 그래도 요번 MCK 좀 진실의 방에 저도 끌려왔는데요? 왜 이러죠? 이 라이어 개. 잠시만요. 이거 게임 제접 한번 하겠습니다. 씨. 흐름 좋았는데. 네. 네. 잠깐만. 종료. 흐름 좋았는데 이게 다 깨지네. 돌아버리겠구만. 이거 형 들어갈 수 있어? 돼. 들어갈 수 있어. 뭐 어차피 이어붙이면 되긴 하는데 열받네요. 인사팀 이게 대형 사고가 아닌가 이거는. 지성씨 오셨어요? 예. 지금 제대로 이제 대화 가능하신가요, 지성군? 이자비군이 말이 많이 없기 때문에 이게 4인 팟도 괜찮아 보입니다. 너무 그거라서 너무 그거가 무슨 말이죠? 겹쳐서 겹친다는 게 무슨 말이죠? 이거 게임 언제 시작되죠? 기다려주세요. 지금 롤 접속했고요. 한 10초, 20초면 됩니다. 알겠습니다. 네, 방송 켰습니다. 보이시나요? 잠시만요. 보이시나요? 지금 들어가고 있습니다. 네, 제대로 재생되네요 이제. 들어오셨나요? 네, 보고 있습니다. 네, 두 분 다 보이시죠? 골드 차이가 4천이 넘었네요. 네, 못 보던 사이에 잠깐 3천이네요, 3천. 골드 차이가 나게 됐고, 블루 팀이 많이 불리하게 보입니다. 레드 팀이 많이 불리하죠. 죄송합니다. 레드 팀이 많이 불리해 보입니다. 이쪽에 일단 이블린, 근데 한번 제가 많이 봤는데 이블린 막 20킬 먹고도 한번 잘못 싸돌아다니다가 죽는 경우 꽤 몇 번 봤거든요. 50 좀 무리한. 근데 50 잠깐만, 이거 스틸 갖고 오나 본데? 트타가 밀어냈어요. 잠깐만, 그래 한 명이라도. 근데 이번에도 이 콜은 잘 깔렸거든요. 근데 쉔이 지금 너무 단단해요. 이게 이미 죽고도 남았어야 될 건데. 터져버리네요 게임. 이거 트타 이제 막을 수 없는 거기까지 왔고. 영mon이. 여기서 이제 게임은 이렇게 거의 바로 먹고. 그리고 트타 트리플 킬. 네, 트타도 이제 수훈까지 나왔기 때문에 모데카이저란다. 게임 중인데 지금 바론까지 먹고 있거든요. 네, 아까 이거는 바론 먹었죠. 변수 없이 먹었고, 변수 없이 먹었고요. 네, 이자비 해설위원이 말한 것처럼 정화 대신 수훈을 챙겨주는 모습, 변수를 더 차단하겠다는 말이 있고요. 그리고 사실상 게임은 사실상 게임은 같고, 요게 지난번 모시케이와 좀 다른 점이 있다면, 당시에는 이제 룰루 아버님 게임을 많이 안 했었을 때고, 그때는 짜사가 이제 게임을 상당히 많이 했을 때, 지금은 반대로 룰루 아버님이 게임을 좀 많이 하고 짜사가 상대적으로 좀 줄었죠.
약간 그 차이가 저는 살짝 있다고도 봅니다. 요즘 쉔이 50 근데 쉔 50 이거 끊을 수 있나요? 아 못 보죠. 끊죠. 못 어, 끊었어요. 이거 끊었으면 대형 사고였죠. 지금 팀의 주축인데. 근데 아무래도 딜이 안 나와서 쉔은 그렇게 빨리 녹진 않았을 것 같습니다. 네, 지금 서포터도 지금 아직 1코가 안 나왔거든요. 애니는 지금 근데 지금 세라핀 보다시피 슈렐리아 그리고 그 치감템까지 올려져 있는 모습. 이게 시즌상이 슈렐리아 타이밍을 기가 막히게 씁니다. 네, 그 뭐냐 액티브 아이템을 굉장히 잘 쓰죠. 지금 이거 이제 미드 모여서 밀면 아무도 못 맞거든요. 네, 바론 먹었으니까 바론 버프 이용해야 되죠. 이거 누가 왔다 갔다 하네요. 짜스타. 일단 이거 물렸는데요. 살았고요. 스타가 타워를 너무 빨리 밉니다. 네, 사실상 게임이 여기서 이제 밀리고 레드팀이 막기가 굉장히 힘들 것 같아요. 네, 이거 쉔과 모데가 사이드를 돌면서 네, 이제 이쪽 팀의 그 레드 팀에서 일단 지금 모데카이저를 막을 챔피언도 없고 뭐 모데카이저만 문제겠습니까? 지금 모든 챔피언이 지금 400원, 300원, 550원 이렇게 제약 골드 달고 있는 상태라. 오공과 럼블의 합작이 보이지만 이블린 저 궁이 굉장히 짜증나. 짜다 풀스테 쓰면서 하지만 컷! 게임 끝났습니다. 네, 여기서 이제 막기 힘들어 보이거든요. 지금 진실의 방에 근데 이게 모든 픽들이 다 카운터 느낌이긴 하다. 네, 이게 저는 레드 팀의 조합을 더 좋다고 생각했지만 그 쉔의 픽이 정말 저는 되게 의아했었는데 굉장한 그 픽이지 않았나 생각합니다. 허물이 좀 크지 않았나. 네, 너무 좋았습니다. 네, 게임 여기서 이제 포탑 넥서스 꺼지면서 마무리되는 모습. 유지세. 다 수고하셨습니다. 이 경기. 이렇게 끝내네요. 굉장히 재밌고 아쉬웠습니다. 중간에는 조금 다 흐름을 다시 넘겨받았는데 레드팀이 역시나. 이번 게임도 굉장히 재밌었는데요? 이번 게임 재밌었습니다. 근데 좀 큰일 난 게 있네. 뭐죠? 말씀하세요. 이거 수원이 한 번 더 이기면 난리 나겠는데. 몇 달 동안 다 내려가세요. 듣지 말고 다 내려가세요. 그 중요한